哇，勁哥，你整咩咁大陣仗啊？秋天啊，乾麻麻，唔噴都唔得啊！噴啊，只係表面上嘅嘢，裏邊啊都要好多水㗎。今日我就用鹹橄欖、羊肚菌分享4款湯水俾你，超啱秋季啊！第一款鹹橄欖羊肚菌蘋果湯，鹹橄欖2粒，羊肚菌15克，蘋果20克，玉竹15克，沙參10克，無花果6粒，再加2個椰棗落去，煲呢個湯，買多2兩嘅瘦肉加落去。講説話都清新好多啊！第二款鹹橄欖羊肚菌略子湯，略子150克，鹹橄欖2粒，羊肚菌15克，海底椰20克，蓮子15克，淮山15克，蟲草花係10克，再加2粒椰棗落去。出去買2兩新鮮嘅瘦肉加落去更加好。呢個湯小朋友啊好中意飲嘅。第三款鹹橄欖羊肚菌黑豆湯，鹹橄欖2粒，羊肚菌15克，黑豆20克，核桃20克，蓮子15克，淮山15克，4粒紅棗，10克黃芪，呢個好啱我哋女士飲㗎。第四個鹹橄欖羊肚菌石斛湯，羊肚菌15克，石斛15克，麥冬10克，蓮子15克，無花果6粒，抽醋至啱啦。呢4款湯水啊，都係我哋屋企秋天必備嘅，簡單，煲起上嚟又好飲，收藏起嚟啦。攞把聲揾嚟煲下先。